전남 지역을 중심으로 강풍주의보가 내려진 가운데 곳곳에서 사고가 잇따랐습니다. 목포에서는 크레인 구조물이 추락했고 여수에서는 케이블카가 멈춰섰습니다. 목포의 대중교통 개선 방안이 속도를 내고 있습니다. 목포시에서 시내버스 노선권을 210억 원에 사들이는 계획이 시의회 상임위를 통과했습니다. 22대 총선을 앞두고 후보 등록 절차가 모두 마무리됐습니다. 전남의 대진표를 살펴봤습니다. 날씨가 제법 풀리면서 남도에 봄 기운이 물씬 풍기고 있습니다. 봄꽃 개화 시기가 맞물리면서 각 지역마다 봄 축제 준비가 한창입니다. 시청자 여러분 안녕하십니까? 헬로티비 전남 뉴스입니다. 22일 오전 11시 35분쯤 전남 목포시 상동의 한 아파트 건설 현장에서 타워 크레인 상부 구조물이 90m 높이에서 추락했습니다. 이 사고로 다행히 인명피해는 발생하지 않았지만 공사 현장 주변에 있던 화물차와 호텔 건물 일부가 파손된 것으로 알려졌습니다. 경찰은 강풍 때문에 크레인 상부 구조물이 추락했다는 건설 관계자의 말을 토대로 정확한 사고 원인을 조사하고 있습니다. 목포 아파트 건설 현장에서 크레인 상부 구조물이 추락한 가운데 당시 현장 관리가 소홀했다는 지적이 나오고 있습니다. 경찰은 바람이 강하게 불면서 타워 크레인 붐대가 휘어진 것으로 추정하고 사고 당시 붐대의 위치는 수직이 아닌 직각이었다고 설명했습니다. 타워 크레인 업계 관계자는 강풍이 불거나 강풍주의보가 발효되면 바람의 영향을 최소화하기 위해 타워 크레인 붐대를 수직으로 세워놓는 게 일반적이라고 설명했습니다. 한편 사고 당시 현장 주변에 낙하물 방지망은 설치되지 않았으며 인도 위에 각종 건설 자재가 쌓여 있는 등 현장 관리가 엉터리인 것으로 파악됐습니다. 전남 목포시의 아파트 건설 현장에서 크레인 상부 구조물이 추락하는 사고가 발생하면서 갓바위 일대 진입이 통제되고 있습니다. 목포경찰은 상동 평화광장 인근 건설 현장에서 크레인 구조물 추락 사고가 발생한 만큼 시민들의 안전을 확보하기 위해 주변 진입을 통제하고 있다고 밝혔습니다. 경찰은 크레인이 철거된 뒤에 안전사고 위험이 없다고 판단되면 교통 통제를 해제하기로 했습니다. 여수 해상 케이블카가 운행 중 멈춰 승객들이 공중에 떠 있는 사고가 발생했습니다. 22일 오전 11시 16분 여수 돌산읍 해상 케이블카가 운행이 중단되면서 탑승객 60여 명이 케이블카에 30여 분 동안 갇혔습니다. 업체 측이 비상조치를 취해 승객을 모두 구조해 다행히 인명피해는 없었으며 기계 고장으로 인해 사고가 발생한 것으로 보고 점검을 진행하고 있습니다. 여수시와 소방당국은 정확한 사고 경위를 조사할 방침입니다. 목포시가 시내버스 업체로부터 노선권을 210억 원에 사들이는 내용을 골자로 한 시내버스 운송사업 인수인계 계약 동의안이 시의회 상임위원회를 통과했습니다. 목포시의회 도시건설위원회는 목포 시내버스 운송사업 인수인계 계약 수정 동의안을 가결했습니다. 수정 동의안을 보면 노선권 평균 감정평가액 210억 원에 대해 다음 달 30일까지 계약서를 체결하고 중고버스 등 개별 세부 계약서 체결, 비상운영 등 내용을 오는 6월 30일까지 연장하고 CNG 충전소 자산의 양수양도 방안 등이 담겼습니다. 버스 운영업체 법인이 청산된 뒤 법인 대표인 이한철 회장이 개인 자격으로 별도의 약정서를 체결해 7억 원을 기부하는 것도 명시되어 있습니다. 22대 총선 후보자 등록이 모두 마무리됐습니다. 전남 지역도 선거 대진표가 완성됐는데요. 전체 선거구 10곳 가운데 현역이 살아남은 곳은 5곳으로 치열한 가축전이 예상되고 있습니다. 보도에 송하영 기자입니다. 목포시는 호남 정치 1번지답게 6파전이 확정됐습니다. 현역인 민주당 김원희 후보와 국민의힘 윤선웅, 녹색정의당 박명기, 진보당 최국진, 소나무당 최대집, 그리고 무소속 이윤석 후보가 경쟁하는 구도입니다. 전남에서 가장 많은 후보들이 출사표를 던졌습니다. 여수갑은 2인 구도로 좁혀졌습니다.
현직인 주철현 후보가 민주당 후보로 나섰고 국민의힘에선 전남의 유일한 여성 출마자인 박정숙 후보가 출마했습니다. 반면 현역 의원이 탈락해 무주공산이 된 여수을은 후보들이 난립한 상태입니다. 민주당 조계원 후보와 국민의힘 김희택, 진보당 여찬, 무소속 권오봉 후보가 출마해 치열한 경쟁이 펼쳐질 전망입니다. 현역 의원의 불출마와 공천 잡음이 일었던 순천 광양 곡성 구례갑은 4파전입니다. 민주당 김문수 후보와 국민의힘 김형석, 진보당 이성수, 무소속 신성식 후보가 본선을 치릅니다. 당내 경선에서 현직이 탈락한 순천 광양 곡성 구례을은 3파전 양상을 보이고 있습니다. 민주당 권양엽 후보, 국민의힘 이정현 후보, 진보당 유현주 후보가 출마해 치열한 각축전이 예상됩니다. 나주 화순 선거구에서는 3명이 맞붙는 구도입니다. 현역인 민주당 신정훈 후보와 국민의힘 김종훈 후보, 진보당 안주용 후보의 대결이 펼쳐질 예정입니다. 담양 한평 영광 장성 선거구에서는 5인 대결이 성사됐습니다. 4선에 도전하는 민주당 이계호 후보와 국민의힘 김유성, 개혁신당 곽진호, 새로운 미래 김선우, 무소속 이석형 후보가 출마해 대진표를 확정지었습니다. 민주당 경선 이후 일찍이 후보군이 압축됐던 고흥보성 장흥 강진 선거구는 2파전으로 좁혀졌습니다. 현역 의원을 밀어내고 공천권을 거머쥔 민주당 문금주 후보와 국민의힘 김형주 후보가 본선을 치를 예정입니다. 해남 완도 진도 선거구에서는 2명의 후보가 표심을 공략합니다. 민주당 박지원 후보와 국민의힘 곽봉근 후보가 출마해 맞대결을 펼칩니다. 영암 무안 신안 선거구는 5파전 구도입니다. 민주당 서삼석 후보와 국민의힘 황두남, 진보당 윤부식, 한국농어민당 김팔봉, 무소속 백재욱 후보가 본선에 올라 경쟁에 돌입했습니다. 22대 총선에서 모두 36명의 후보가 등록을 마친 전남. 각 후보들은 공식 선거 운동이 시작되는 오는 28일부터 본격적인 선거전에 뛰어들 예정입니다. 헬로티비 뉴스 송하영입니다. 22대 총선 목포시 선거구에 출마한 무소속 이윤석 후보가 현역 의원이 무능하다고 주장하며 심판론을 내세웠습니다. 이 후보는 22일 기자회견을 열고 민주당은 비민주적이고 불공정하다며 자신이 당선되면 다시 민주당으로 돌아가 민주당을 개혁하고 일하는 정당, 유능한 정당을 만들겠다고 밝혔습니다. 한편 민주당 경선에서 고배를 마신 배종호 예비후보의 선대 본부장도 기자회견에 참석해 이번 경선은 시민들의 의사가 제대로 반영되지 않았다며 경선 방식의 문제점을 지적했습니다. 날이 풀리면서 전남 곳곳에서는 봄맞이 축제가 잇따라 열립니다. 각 지역에서 어떤 축제들이 관광객들을 맞이하고 있는지 장혜원 기자가 소개합니다. 섬 전체가 노란빛으로 물들었습니다. 10여 년 전 어느 노부부가 집 앞마당에 수선화를 심자 주민들이 하나둘 분양을 받으면서 섬 곳곳에 수선화가 가득해진 겁니다. 2024 섬 수선화 축제는 오는 23일부터 다음 달 7일까지 개최됩니다. 축제장에는 19종의 다양한 수선화가 관객들을 맞이합니다. 2024 섬 수선화 축제에는 클래식 공연, 버스킹 공연, 수선화 소은지 쓰기, 코팔찌 만들기, 다양한 프로그램과 함께 체험이 준비되어 있습니다. 노란색 옷을 입고 오시면 입장료 50% 할인, 선도 주민들의 따뜻함을 느껴보세요. 전남 지역 곳곳에서 다양한 봄축제가 열립니다. 오는 28일부터 31일까지 영암군 왕인박사 유적지 일원에서 영암 왕인문화축제가 개최됩니다. 백리 벚꽃길과 왕인박사 유적지 등에서 일본에서 활동한 백제학자인 왕인박사의 업적을 현대적으로 재해석한 콘텐츠가 마련될 예정입니다. 강진에서는 오는 29일부터 31일까지 7회 강진 금곡사 벚꽃 30리길 축제와 27회 전라 병영성 축제가 함께 열립니다. 목포에서는 오는 30일부터 이틀 동안 유달산 일대의 봄축제가 열립니다. 4월에는 더 화사한 봄축제를 즐길 수 있습니다. 강진 군동풍 동봉꽃축제를 시작으로 신안섬 튤립축제, 완도 청산도 슬로걷기 축제, 광양 백운산 국사봉 철쭉축제, 해남 흑석산 소풍 힐링축제 등이 열립니다. 특히 완도 청산도 슬로걷기 축제는 유채꽃 개화 시기에 맞추어 열리는 만큼 유채꽃으로 물든 청산도의 풍경을 만끽할 수 있습니다.
5월은 가족의 달을 맞아 먹거리와 즐길거리가 풍부한 축제가 전남 곳곳에서 열립니다. 해남에서 열리는 공룡 대축제를 시작으로 완도 장보고 수산물 축제와 여수 거북선 축제, 진도 대한민국 진도계 페스티벌, 신안 퍼플섬 라벤더 꽃 축제가 개최될 예정입니다. 3월부터 5월까지 전남 지역 곳곳에서 모두 46개의 축제가 열립니다. 우리 도에서 지역 축제들이 매력 있는 관광 자원으로 성장할 수 있도록 지원을 하고 있고, 시군에서도 관광객 맞이를 위해 열심히 준비를 했으니 전국에 있는 관광객 여러분들의 많은 관심과 참여 부탁드립니다. 봄이 성큼 다가오면서 전남의 봄축제가 손님을 맞이할 준비에 활기를 찾고 있습니다. 헬로티비 뉴스 장혜원입니다. 전속력으로 마주 달리는 자동차. 먼저 운전대를 돌리는 쪽을 겁쟁이로 모는 위험천만한 게임을 치킨 게임이라고 하죠. 의대 정원을 놓고 벌이는 정부와 의사단체의 대립이 마치 치킨 게임과 같다고 생각하시는 분들 많으실 겁니다. 정부가 의대별 정원을 발표한 데 이어 병원으로 돌아오지 않은 전공의들을 대상으로 다음 주부터 면허 정지 처분에 들어간다고 밝혔죠. 그래도 전공의들은 한 달이 훨씬 넘도록 복귀하지 않고 있습니다. 뿐만 아니라 의대 교수들의 집단 사직서 제출, 의대생들의 집단 휴학, 의사협회의 정권 퇴진운동 선언 등 의사와 예비의사들의 집단 반발은 수그러들지 않고 있습니다. 치킨 게임이야 운전대를 잡은 두 사람 간의 대결이고, 설사 끝내 충돌한다고 해도 당사자들만 피해를 입는 것이지만 의료 공백으로 이어지는 이번 대결은 어떤가요? 피해는 고스란히 환자들이 떠안게 됩니다. 병마와 사투를 벌이는 환자를 볼모로 한 치킨 게임, 이제는 그만하십시오. 의사들은 환자 곁으로 복귀하고 정부는 대화의 문을 활짝 열길 바랍니다. 그것이 의사와 정부의 책임이자 본분입니다. 데일리 브리핑이었습니다. 지난해 전남 지역에서 학교 폭력으로 검거된 학생 수가 2022년보다 16% 증가한 것으로 나타났습니다. 전남경찰청이 전남 지역의 학교 폭력 발생 현황을 조사한 결과 지난해 학교 폭력 검거 학생 수는 646명으로 2022년 554명보다 약 16% 늘었고, 소년범은 지난해 2,540명으로 2022년보다 약 1.8% 감소했습니다. 유형별로는 폭력이 329건으로 가장 큰 비중을 차지했으며, 성폭력이 162건, 갈취 58건, 협박 40건 순으로 나타났고, 모두 2022년보다 최소 20% 증가한 것으로 집계됐습니다. 전남경찰청은 이 같은 통계 분석을 토대로 선별적 위기 청소년 관리를 실시하고, 지역별 학교폭력 다발 시간과 장소 등을 구체화해 집중 예방 활동을 펼칠 방침입니다. 전남 진도군에 있는 한 갈대밭에서 불이 나 갈대밭 600제곱미터가 불에 탔습니다. 지난 21일 밤 9시 10분쯤 진도군 고군면 자망리에 있는 갈대밭에서 발생한 화재는 1시간 만에 꺼졌지만 66만 원의 재산 피해가 발생했습니다. 소방당국은 쓰레기 소각을 하다가 불이 난 것으로 보고 정확한 화재 원인을 조사하고 있습니다. 진도군이 폐지를 줍는 65세 이상 노인을 대상으로 전수조사를 실시합니다. 진도군은 이번 전수조사에서 고물상과 읍면 이장 등을 통해 폐지 수집 노인의 인적사항을 파악하고 사회보장 통합정보체계에 해당 내용을 등록해 위기가구 지원 절차와 방법 등을 강구할 계획입니다. 또한 폐지 수집 노인을 대상으로 개별 상담을 진행해 맞춤형 복지 서비스를 제공하는 것은 물론 노인 일자리 연계 등을 추진할 예정입니다. 이상으로 뉴스를 마칩니다. 저희는 언제나 지역민 여러분과 함께합니다. 시청해주신 여러분 고맙습니다.